나조차 나를 미워할 때 부처님께 띄우는 위로. 가장 힘든 건 남이 아니라 내가 나를 미워하는 그 순간이야. 왜 이렇게밖에 못 살았을까? 왜 그때 그렇게밖에 못했을까? 자꾸만 나 자신이 원망스러워. 하지만 부처님은 이렇게 말씀하셨어. 스스로를 용서하지 못하면 아무도 당신을 온전히 안아줄 수 없다. 잘못했던 나도, 무너졌던 나도 그 순간에 나 역시 최선을 다하고 있었던 존재야. 그렇게 아파했던 나에게 이젠 말해주자. 괜찮았다고, 잘 버텼다고. 구독, 좋아요는 영상 제작에 큰 힘이 됩니다. 화면을 2번 많이 눌러주세요.